আসসালামু আলাইকুম viewers, welcome to my channel Aryan Kitchen Studio। আজকে আমি বানাইরাম সুজির বাফা পিঠা। সুজির বাফা পিঠা বানানির লাগি ইখানো নিছি আমি two piece egg. এগরে আমি 2 আওয়ার আগে ফ্রিজ থাকি বার করিয়া রাখছি। এড করমু half tea spoon east, এখন এড করমু জাল করিয়া রাখা fresh milk, measurement কাপে হাফ কাপ। এখন এড করমু সুজি, মেজারমেন্ট কাপে 1 কাপ। আবারও আমি fresh milk add করমু, জাল করা fresh milk half cup নিছি, সব দিতাম না একসাথে। আগে আমি half cup use করছি, আর এখন আরো হাফ কাপ নিছি, হাফ কাপ থাকি হাফ দিছি। সুজির বাফা পিঠার বেটার রেডি অই গেছে। সাইড আমি একটু ক্লিন করিয়া দিমু। এখন ক্লিং ফিল্ম দিয়া ভালা করি কাভার করিয়া নিমু। ক্লিং ফিল্ম দি কাভার করিয়া 6 আওয়ারর লাগি রাখিলাইমু। 6 আওয়ার পরে আমি বাফা পিঠা বানাইমু। 6 আওয়ার অই গেছে, এখন আমি ক্লিং ফিল্ম খুলিলাইরাম। দেখাই আমি আপনারারে ব্যাটারটা কিলা অইছে, দেখউক্কা। এখন এড করমু 1/4 টি স্পুন এলাচি পাউডার, এড করমু 1/4 টি spoon baking powder, half cup নিমু সুগার, সবটা ভালা করি হ্যান্ড উইস্ক দিয়া মিক্স করিয়া নিমু। এখন এড করমু 2 table spoon Nido ব্র্যান্ডর পাউডার মিল্ক। Add করমু মেজারমেন্ট কাপে হাফ কাপ থাকি একটু বেশি ফ্রেশ কোকোনাট। এখন এড করমু আর একটু fresh milk, because আমি 1 cup fresh milk নিছিলাম, বাট 1 কাপ পুরা লাগছে না, 1 কাপ থাকি 1/4 কাপ কম লাগছে। এড করমু একটু সল্ট, 1/4 টি স্পুন। Batter ready অই গেছে। এখন আমি বাফা পিঠা বানানি শুরু করমু। দেখউক্কা ব্যাটারর কনসিস্টেন্সি কিলা। এখানো নিছি কয়েকটা সিলিকনর মোল্ড, মোল্ডর ভিতরে আমি melted butter brush করিয়া নিছি, যাতে ইজিলি ভাপা পিঠা উঠি যায়। এখন আমি ব্যাটার দেওয়া শুরু করমু। মোল্ড পুরা ভরতাম না, একটু খালি রাখমু। সবগুলা মোল্ডের মধ্যে ব্যাটার দেওয়া শেষ। এখন এখানো নিছি আমি নাট, কিছু নাট দিমু উপরে। নাট দেওয়া শেষ, এখন দিমু ফ্রেশ কোকোনাট। একটা ক্যালেন্ডার নিছি, ক্যালেন্ডারের মধ্যে আমি তিন চারটা মোল্ড তুলি লাইরাম। চারটা মোল্ড তুলছি। এখন কুকারের মধ্যে আমি অলরেডি পানি বয়ার আছে একটা হাঁড়ির মধ্যে পানি বয়ার হয়ে গেছে। এখন আমি ক্যালেন্ডার একটা বয়ার রাখি লাইমু। লিড দিয়া কভার করি লাইমু 3 টু 4 মিনিটসর লাগি। 4 মিনিটস হয়ে গেছে, সুন্দর হয়েছে মাশাআল্লাহ। খুব বেশি গরম, কুকারের ফ্লেম আমি একটু কমাই আনিছি। সুজির ভাপা পিঠা রেডি। দেখউক্কা, খুব সুন্দর হইছে, খুবই মজার। ওকে, খুব সুন্দর। দেখতে মনে হয় পুরা কেক। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তবে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।